ওরে টাকওয়ালা মাতাল কই থাকি আইলো, বিজাতীয় ভন্ডামি সব খানো যে ফাইলো। চুরি করে বই বানাইছে ডিজিটাল এক জমিদার, গুগল দিয়া ট্রান্সলেট কইরা বানাইছে বই প্রফেসর। পালিয়ে গেছে কাওয়া কাদের, কেউ জানে না খবর তার। আমার যে গজল যেগুলা ভাইরাল হয়, এগুলা অনেকেই মানে প্রায় সময় মনে করে যে প্যারোডি, কিন্তু এই প্যারোডির ভিতরে অনেক মেসেজ আছে। আমি বিশেষ করি মেসেজ দিই। তো এগুলা অইলো গি সমসাময়িক, ইস্যু ভিত্তিক। অনেক সময় দেখা যায় অনেক প্রোগ্রামো যাওয়ার পরে আমারে কওয়া হয় যে অউ ধরনর সঙ্গীত গাওয়ার লাগি, যেমন বিশেষ করি আমরার টাকলা মামু, টাকলা মামু বলতে আর টাকলা মুরাদ, টাকলা মুরাদরে লইয়া যেই সময় আমি ইয়ে করছিলাম, তো তাইন মানে এরে তো পতন অইলা, অওয়ার পরে আমারে কইছিলা যে অনেকেই গাওয়ার লাগি। মানষর অউ কথা রাখতে গিয়া হালকা কই আরে, যেমন কিলাখান কই, যেমন, "ওরে টাকওয়ালা মাতাল কই থাকি আইলো, বিজাতীয় ভন্ডামি সব খানো যে ফাইলো, রে টাকওয়ালা মাতাল।" তো এন গেছইন, যাওয়ার পরে বুঝছইন নি, আরকজন আমরার অউ যে কপি পেস্ট করছইন যে, পেস্ট করিয়া তাইন মানে চাইছলা বড় প্রফেসর, এমনেও তো নামে প্রফেসর, কিন্তু তাইন আসলে যে মানে এরে একজন প্রফেসর নি না প্রফেসর না, তান মানে এরে জাহির অইগেছে সবটা। যেমন তানরে দেওয়া অইছিল দায়িত্ব মানে এরে বইর বিষয়ে লেখালেখি করার লাগি। তো তাইন কপি পেস্ট করিয়া লেখালেখি করছিলা। শেষ মুহূর্তে ধরা খাইলিছইন, গুগলো গিয়া ট্রান্সলেট করিয়া মারি দিতা চাইছলা। আমরার জাফর স্যার, জাফর স্যাররে লইয়া যেই সময় করছিলাম, একটা অউলাখান মানে ব্যাপকভাবে মানষে কইন নি বুলে, "ভাই, একটু গাইন না ওটারা।" চুরি করে বই বানাইছে, চুরি করে বই বানাইছে ডিজিটাল এক জমিদার, গুগল দিয়া ট্রান্সলেট কইরা বানাইছে বই প্রফেসর। তো যাই হোক, এইভাবে মানে এরে আমার একটার পর একটা, একটার পর একটা, একটার পর একটা। আর বিশেষ করি আমার ইসলামী অঙ্গনর জনপ্রিয়তা আছিল, কিন্তু অভ্যুত্থানর পর থাকি লইয়া মানে আলহামদুলিল্লাহ জেনারেল কউক্কা মানে এরে একেবারে রিক্সা ড্রাইভার থাকি লইয়া ঢাকাত গেলে আমারে বুঝছইন নি বেটায় ডিম বেচের, উঠিয়া কয়, "ভাই সাব, আপনার গান আমি দেখছি।" কারে লইয়া? আমরার বুবুরে লইয়া। খেলা হবে, খেলা হবে। কাওয়া কাদেররে লইয়া, বুঝছইন নি? কাওয়া কাদেরর যে গান যে একটা আছে, "ভালো হয়ে যাও মাসুদ তুমি, এই কথা কে বলবে আর।" এটা মূলত আমার এক কুমিল্লার একজন ভাইয়ে লেখছিলা, বুঝছইন নি? তো তানর পরে আমি গাইছিলাম, একটা ব্যাপকভাবে সাড়া পাইছে। আরও কয়েকটা আছে এই ধরনর গান। এখন কোন ধরনর আপনে হুনতা চাইরা, এখন কউক্কা। সবচাইতে তো জনপ্রিয় অইছে কাওয়া কাদের। ভালো হয়ে যাও মাসুদ তুমি, এই কথা কে বলবে আর, পালিয়ে গেছে কাওয়া কাদের, কেউ জানে না খবর তার, ভালো হয়ে যাও। কা, কা, কা।